자, 이거부터 해드릴게요, 이거. 요 풀이 뭐냐고, 요 풀이 아까 뭔 풀? 언니, 이거 뭔 풀? 아니, 이게 새뜨기인데 뭐라 그랬어, 아까? 올챙이 풀. 새뜨기를 몰라, 올챙이 풀이라고. 예, 갖고 오셨는데, 요걸 좀 죽이는 방법 좀 한번 가르쳐 드릴게요. 자, 예, 새뜨기 풀은 이 옛날에 또 이게 근데 또 정력에 좋고 뭐 암에 좋다 해갖고 한참 한번 싹 비었었어. 예. 근데 먹어보니까 효과가 없대. 예. 효과가 없다 해갖고 다시 갔어요. 예, 가져가서 한번 보세요. 새뜨기예요. 예. 근데 얘가 밭둑에서 이렇게 나요. 밭둑에서 얘가 톡톡 튀어나와갖고 요렇게 뭐가 생겨갖고 얘가 포자가 퍼지고 뿌리로 번지기 시작하는데 밭으로 타고 들어오네. 밭으로 타고 들어와. 얘는 딴 걸로 하면 잘 안 죽어. 자, 얘는 어떤 제초제를 해도 안 죽어. 안 죽어요? 예. 예, 근데 이거를 안 써봤을 거예요. 이거를 하면 죽어. 요거. 예, 요 제초제만 얘를 잘 죽습니다. MCPP. 예. 정말 안 죽는 풀은 다 죽습니다, 얘가. 예. 예, 새비듬도 얘는 죽어요. 예. 새비듬뿐만이 아니고, 안 죽는 풀 정말, 아주 잘 죽어요. 아, 작물에 묻으면 안 되지. 작물에 묻으면 안 되지. 원래는 그래서 이것도 불안하기 때문에 이거가 너무 좀 독해가지고 독한 게 아니고 풀을 잘 주게 해서 위험하기 때문에 이제 좀 덜하게 만들어 놓은 게 반벨이라는 제초제가 있어요. 예. 얘는 어떤 형태로 죽이냐면은 얘는 물에 타서 뿌려도 되는데 아니면 붓에다 묻혀가지고 칡이 이런 두꺼운 거 칡 있잖아요. 칡에다 살살 발라놓으면 칡이 죽어버려 다. 얘는 물에다 타서 그냥 가을에 칡순 있죠. 칡 이파리에 쫙 뿌려주잖아요. 그 다음에 칡이 안 나와. 반벨. 예. 얘는 어떻게 작용하냐면 딱 이파리에 묻잖아. 그러면 어디 가서부터 중요하면 쫙 찾아가서 뿌리 끝에서부터 썩어서 와. 뿌리 끝에서부터. 다른 것들은 위에서부터 죽이잖아. 이파리 죽이고 그 밑에 들어가면 생장점을 죽이고 막 그렇게 하거든. 근데 얘는 거꾸로 쫙 뿌리 끝에서부터. 그래서 뿌리가 지독한 놈들은 요거 쓰면 돼. 물에 타서 줘도 되고 이런 너무 두꺼운 거 막 아카시아 같은 거 있잖아. 아카시아나 막 칡이 이렇게 두꺼운 거 이런 거는 갖다가 붓으로 살짝 찢겨갖고 찍 바르면은 바르면 다 죽어버려. 얘는 발라놓으면 먹으면은 어떻게 되냐면 식물이 딱 먹으면은 무조건 끝으로 가, 뿌리 끝으로. 그래서 끝에서부터 썩어와. 근데 요거는 만약에 칡이 막 과수나무 있고 혹시 내가 나무 있는 데다 하잖아. 그럼 옆에 나무 갖다가 얘도 위험해. 그래서 안전한 게 있어. 가르쳐 줄게. 안전한 거. 옆에가 나무가 작물이 있어도 작물한테 해가 좀 덜 가는 거. 하늘 아래. 작용은 똑같이 해. 먹으면 쫙 끝에서부터 죽여오는데 얘는 그나마 옆에 있는 작물이 조금 더 안전해. 예. 요게 하늘 아래라는 제초제 이름입니다. 예. 그리고 요거는 MCPP. 요거는 논둑밭둑에다는 막 뿌려도 돼. 작물 있는데 뿌리면 작물도 죽어요. 반벨은 칡이나 아카시아 막 이런 것들 좀 독한 놈들 있잖아. 독한 놈들. 정말 잘 안 죽는 나무들. 아이, 다네. 아이, 괜찮아. 여기 옆에로 뿌리다가 작물이 예를 들어 얘가 고추가 있어. 칡이 여기까지 있어. 근데 이거 뿌리다가 여기 흙에 닿잖아. 그럼 얘가 이제 조금 먹을 수가 있잖아. 그래갖고 죽진 않은데 얘는 조금 좀 이제 약해가 와요. 그래서 작물이 있는 데는 위험하다. 그래서 반배는 하늘에는 그나마 덜해. 작물이 좀 옆에 있어도.
그렇다고 얘 안전하다고 작물에 답은 안 돼. 얘도 작물에 답은 죽어요. 제초제는 작물에 답은 다 죽어. 근데 해가 이것보다는 덜하다는 얘기예요. 작물 심기 전에 주는 약은 없어요? 뭐, 제초제를 풀하기 전에. 풀나기 전에 미리 예방. 있지 많지. 그러니까요. 예. 작물도 심기 전이잖아요. 예. 그러면 작물 염려 안 해도 돼요? 아, 그렇지요. 근데 잘못하면 작물도 안 나. 아, 그래요? 작물이 안 나버려. 왜냐면은 이제 땅이 이렇게 있잖아요. 그러면 여기다 이제 제초제를 딱 뿌렸어. 그리고 이제 씨를 보통 어떻게 하냐면 씨를 갖다가 여기다 딱 심어. 씨를 심었을 거 아니에요, 종자를. 그럼 이 제초제는 무슨 역할을 하면 여기에서 있는 여기가 5cm 정도에서 발화되는 모든 씨앗을 발화를 못 시키게 만들어. 그런 역할을 하는 게 여러분들은 라쏘나 뭐 이렇게 바닥에 뿌리는 게 있잖아. 예, 예. 풀 안 나게. 예. 그게 이런 역할을 해. 그래서 여때는 제초제를 뿌려도 돼. 라쏘나 그런 거 뿌려도 되는데 대신 나무로 이렇게 콩으로 심어야 돼. 이걸로 심어야 돼. 이렇게. 뿌리 나가갖고 있는 거 모종으로. 모종으로 심는 거는 괜찮아요. 모종으로 심는 거는 좀 괜찮은데 위험하니까. 제가 그걸 덧붙여서 말씀드리면 그 농작물을 심기 위해서 비닐을 씌잖아요. 그러면 거기에다가 참깨도 심어야 되고 고추도 심어야 되잖아요. 그러면 풀 안 나기 위해서 제수제를 뿌리잖아요. 이렇게 그 고랑이 풀 나지 말라고. 그러면 고추를 정시 심고 옆에 있는 흙을 따다가 그렇게 구형을 넣어잖아요. 그러면은 작물이 성장이 좀 늦어요. 맞아요. 그러니까 예. 되도록 힘들어도 정식으로 한 후에 고랑에 그 풀나지 말라고. 아, 옮겨 심은 다음에. 예, 예. 고랑이 풀나지 예. 풀나지 말라고 라서나 뿌리면 그래서 항상 작물을 먼저 심고 난 다음에 위에다 뿌리시는 게 좋아요. 근데 요즘에는 또 좋긴 좋아진 것도 있어. 콩밭에 뿌리면 콩은 나고 풀은 안 나는 것도 있어요. 요즘에는. 예, 그런 것도 있어. 너아빠 가서 물어봐. 너아빠 가서 물어보면. 하기 전에 뿌려서 예, 콩 심고 콩은 난다. 예, 콩은 나고 풀은 안 나. 요즘에는 그런 게 많아요. 예, 그렇게 된 게 많기 때문에 가서 물어보면 좋아. 근데 우리가 먹는 거에 그렇게 해도 되는 거예요. 네, 먹는 거니까 땅 속에가 있다가 나온다니까. 씨만 잡초만 못 나오게 하는 게 잡초만. 그러니까 인체는 우리가 먹어도 있잖아요. 입 막고 자꾸 밑에 빼고 그게 커갖고 알. 이게 제초제라고 해갖고 우리가 농약이라 해갖고 전부 위험한 게 아니에요. 농약은 평균적으로 14일이면 다 분해가 돼갖고 없어져요. 14일이면. 예. 14일이면 거의 다 없어지는데 길게 가는 게 30일. 30일 안에 거의 분해된 자연 상태에서 작물한테 줬을 때, 땅에 줬을 때 거의 14일 이내에 다 분해되는데 어떤 거 몇 가지는 30일 정도 걸리는 게 한두 가지가 있어요. 근데 이때 되면 다 없어져. 이때 되면 다 없어져요. 그러니까 너무 이게 예민할 필요가 없어요. 그 농약에 대해서 그렇게 예민하셔도 안 돼. 예민 안 해도 돼. 아무 일도 안 하고 좋아요. 큰 이상 없어. 원래 그래서 농약이 아니고 정확한 이름은 뭐냐면은 작물보호제예요. 작물보호제. 예, 작물보호제예요. 왜 그러냐면 아니 작물이 병에 안 걸리고 제대로 크게 만들어주는 게 아니, 사람도 백신 맞잖아요. 똑같은 거예요. 얘도. 그렇게 생각을 해요. 요즘에는 옛날에는 막 독성이 좋아가지고 옛날에 뭐 때문에 그랬어요. 그 제초제 그 그라목시온 때문에 그라목시온만 먹으면 얘가 타서 죽었거든. 그래서 그것 때문에 농약이 인식이 안 좋아진 거예요. 지금 그라목시온 안 나와. 예, 농약 애진가랑 먹어도 잘 안 죽어. 예, 자살하려면 농약 먹으면 안 돼. 그렇게 먹어갖고 절대 안 죽어. 따까리로 먹어도 한 따까리 먹어도 잘 안 죽어. 그러니까 농약 먹고 자살하려고 한 그 생각 자체가 이제 변해야 돼. 절대 안 죽으니까 농약 먹고 자살할 생각하지 마세요. 안 죽어. 먹지 마. 그따고 또 이 말 듣고 또 실험하지 마요. 실험하면 안 돼. 예. 저기 담배를 그냥 칩 위에다 그냥 분사식으로 뿌리면은 잘 죽습니다. 그 저 약통에다 타고
예, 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 예. 예, 이파리 언제 지금부터 주시면 돼. 지금 주려고요. 예, 지금 반벨을 사다가 반벨이나 하늘나래를 사다가 치기막 이파리가 있잖아요. 좀 많이 예, 그러면 물에 타가지고 물하고 같이 섞어 이 정량대로 타면 돼. 정량 타갖고 막 뿌리고 돌아다니게. 안 맞으면 안 맞아도 왜냐 지금 길잖아 줄기가. 그러니까 어느 한 군데는 맞겠지. 맞으면은 걔는 어디로 가냐? 무조건 끝머리부터 썩혀옵니다. 뿌리 쫙 끝에 땅속에 있는 놈부터. 감당을 못해요. 예. 예. 근데 반대를 뿌리고요. 축부룩 해서 이렇게 저 아이, 그러면 안 돼. 아이. 안 돼. 반벨 뿌린 거는 만약에 누가 와서 겨울에 칡을 캐거나 뭐 할까 모르니까 거기다 이렇게 팻말 씌워놓으면 좋아요. 팻말을 딱 붙여갖고 여기는 제초제를 했은 지역입니다. 캐지 마십시오. 예. 이렇게 해놓는 게 낫습니다. 예. 그런 데는 막 해도 돼요. 이게 왜냐면 요거는 반벨이나 하늘나래는 집에 한두 개씩은 있으면 좋아. 그래갖고 칡 같은 거, 아카시아 같은 거 잘 죽질 않잖아. 하면 잘 죽습니다. 대나무는 안 죽나요? 예? 대나무. 이거 왜 얘기하냐면 대나무도 잘 죽어요. 내가 얘기를 하면은 대나무 죽이는 법 좀 가르쳐 주세요 하고 막 인터넷에 막 치거든. 대나무를 딱 펴. 대나무를 잘라요. 자르고 나서 그날 오늘 대나무를 폈잖아요. 이틀이 지나면 안 돼요. 오늘 대나무를 폈으면은 요거를 약에 혼용해 가지고 오늘 줘야 돼. 물에 혼용해 갖고 오늘 줘야 대나무가 이렇게 이제 생겼잖아. 변했으면은 여기를 잘랐잖아요. 그럼 여기에가 아직 안 말랐단 말이에요. 그럼 여기로 딱 맞으면 바로 들어가는데 꼭 이렇게 하라고 그러면은 오늘 비워. 내일 타와갖고 내일 줘. 그래갖고 잘 안 죽는 게야. 그렇게 당연히 안 죽죠. 말라버렸는데 벌써. 예, 말라버리니까 안 돼. 얘는 원래는 껍질에다만 묻혀도 되는데 대나무는 얘가 여기가 반죽반죽해갖고 못 먹거든. 안 먹어. 그러니까 여기를 잘라가지고 여기에다가만 묻혀줘도 되는데 묻히려면 힘들잖아요. 잎사귀에다 주면 신우대는 잎사귀 줘도 되는데 대나무가 그 큰 놈을 갖다가 어떻게 거다가 참사랑 약간 신우대. 아, 그거는 그냥 칡하고 똑같이 그냥 위에다 뿌려버리면 금방 없어져, 금방 없어져. 아니 건사비로 한 두세 번만 약통에 들어 못 아, 큰 사비를 언제 바쁘게. 이거 하나면 똑같은데, 금액도 똑같은데, 세 번만 뿌리지 죽고. 한 번만 해도 된다니까, 얘는. 예, 그러니까 저기 그 바보 천재 하나거든. 바보 이야기 했다고 예, 여러 시 의견이 이렇게 있어서 예. 써 닮은다 보면 아니, 근사미 종류는 어떤 역할을 하냐면요. 예, 내가 가르쳐 줄게요. 자, 보통 우리가 파스타 맛있죠, 파스타. 파스타는 여기서부터 요 이파리까지만 죽여요. 위에만. 여 밑에는 절대 못 죽여요. 예. 그 다음에 근사미 종류, 근사미나 하이로드, 이런 종류는 어디까지 죽이냐면은 여기까지만 죽여요. 요거 생장점. 얘는 파스타는 생장점을 못 죽이고 잎만 죽이는 거고, 근사미나 하이로드는 어디를 죽이냐? 요 생장점만 죽이는 거예요. 생장점만. 그렇게 풀 같은 거는 요 생장점이 죽으면 이게 다 같이 없어져서 죽어버려. 근데 얘네들은 생장점이 어디가 있어? 없어. 뿌리가 막 뻗어가 옆에서도 나오고 막 저쪽에서도 나오고 누삼네 집에서도 나오고 옆집 단 밑에서도 나오고 그러는데 간단하게 풀만 죽이느냐는 어떤 걸 쓰는 거 파스타. 예. 나 파스타하고 아무 상관없어. 내가 파스타. 그나마 가장 안전해. 예. 어떤 놈 도둑놈이 와갖고 모르고 물인 줄 알고 마셔도 안 죽어. 그러면 선생님 예. 저거 제일 위에 거 저거 MCPP 저거는 아까 세팅이 그런 거 이거, 예. 정말 새뜨기고 뭐 지독한 풀들 있잖아요. 잘 죽어. 하늘파리도 죽어요. 하늘타리고 뭐 개 뿌리고 가라. 다 무조건 다 죽어. 하늘파리도 깊이 들리면 뽑아도 떠나오고 뽑아도 떠나오고 이렇게 금방 떠나와. 예. 그래서 약을 쓰면 되죠. 그래요. 아니 얘만큼 잘 죽는 게 없어. MCPP 약방에 있어요. 농약방에 가면은. 근데 잘 몰라서 안 팔려. 근데 달라면은 저것만 줘요. 파스타, 근사미, 저기 사람이 말고 저런 양은 하이로드. 그냥 써가야 돼요.
아니 가서 여기 인터넷 농약방 가서 사가. 여기 인터넷 농약방 가서 요것도 있고 요것도 있고 요것도 있고 다 있어. 내가 이름만 알고 가서 달라고 그러면 줘요. 근데 가서 사모님 그랬구만. 제초제 좀 주셔. 잘 죽는 거 지독한 것도 죽일란다. 그럼 이것 줘. 하이 거시기. 그렇지요. 당연하죠. 왜냐? 이런 것도 그분들도 잘 몰라. 잘 몰라. 예, 잘 몰라. 솔직하게. 예, 약사로 갈 때 정말 지독한 놈 요놈 주고 칡이나 아카시아 요런 줄 때는 요거 잘 죽습니다. 예. 그러니까 뿌리기도 귀찮다. 왜냐하면은 왜 반벨은 발라도 죽냐면은 큰 칡들은 막 나무 타고 올라가고 자 꼭대기 이파리가 있잖아. 밑에 넣고 그럼 이거 어떻게 해요? 그럼 밑에다가 부스러져서 발라야지. 그럼 죽어버려. 아이 그 귀찮게 주사기로 폭 쑤시면 주사기 다 막혀. 주사기로 칡을 뚫으려고 해봐야 뚫을 수 있나? 안 뚫러져. 주사기 부러져, 바늘 부러져 버려. 아 그래도 그 부러져 잘못하면 그거 다 막혀버리고. 아니 안 뺏기고 그냥 껍질을 그냥 붓으로 그냥 아이 바쁘게 뭐 또 껍질을 가서 언제 뺏게 그냥. 술에다 뿌리면 되죠. 그냥. 술에다가 잎사귀에다가. 예. 그리고 이게 이제 귀두라고 그러죠. 이 땅에서 막 올라가고 이렇게 뭉쳐 있는데 여기다 바르면 더 잘 죽어. 예. 여기다 바르면 더 잘 죽기 때문에 이렇게 하시면 됩니다. 제초제. 자, 여튼간에 새뜨기 죽이는 거는 요거 이상 가는 거 없어요. MCPP. 예. 아니 왜 감자 얘기하려고 했는데 왜 또 갑자기 감자 얘기는 아직까지 못하고. 자, 감자. 봄감자 대표적인 감자 품종이 뭐죠? 그렇죠. 수미. 수미라는 품종이 봄감자 중에 대표적입니다. 봄감자. 여기 보면은 막 어쩌고 저쩌고인데 이거 잘 몰라. 그냥 조기 재배는 터널 재배. 자, 수미는 터널 재배하는 방식이 있고 일반 재배가 있어요. 그 터널 재배 혹시 봄감자 심으신 분, 올해 심었다 캐신 분. 감자. 그 일반 재배했죠. 예, 노지에다가 비늘 씌워서, 이제 먼저 심고 비늘 씌우고, 그렇지. 비늘 씌우고 구멍 뚫러서 씌워요. 아무렇게 해도 돼요. 근데, 요쪽에서는 비닐이 안 뚫고 심는 게 아마 좀 빨리 심을 거예요. 예. 빨리 심으려면 좀 일찍 심으면 비닐이 뚫지 않고 먼저 감자를 심은 다음에 비닐을 씌우고 예, 그렇죠. 그 다음에 좀 늦게 심는다 그러면 구멍 뚫고 심어도 상관없어요. 근데 감자가 서리에 좀 약해. 꼭 늦서리가 와갖고 잎새기를 한번 싹 훑어볼 때가 있어요. 가끔. 예, 그것만 좀 주의하시면 돼. 감자도 이모작이라는 얘기. 가을에 이제 캐고 나서 가을 감자 심잖아요. 가을 감자. 감자 캐고 나면 언제 심어? 바로 심어요. 그거는 여러분들이 지역에 따라 틀린데 여기 이렇게 내년 2월 달에 나갈 감자가 있어. 예. 자. 교수님, 예. 제가 한 가지 거리 좀 드리자면 강사님 강의를 하고 예. 그리고 문의는 비슷한 상황에다 문의하는 건데 진행을 하다가 가끔 이게 학생들이 건의하니까 진도가 없어요. 알겠습니다. 내가 맨날 진도를 나가 본다 그래 이거. 예. 자. 좋아요. 이제 자, 봄 감자는 이렇게 심고 가을 감자가 있고 겨울 재배가 있어요. 겨울 재배. 가을 감자는 이거 수확 끝나고 나서 심어갖고 수확하는 거고 품종이 틀립니다. 그 다음에 겨울 감자는 이 가을 감자를 심어가지고 12월 달에 하우스 속에다 심어가지고 그냥 놔둬버려요. 가만 놔둬. 그러면 다 거칠어지잖아요. 위에는 다 거칠어질 거 아니에요. 가만 놔둡니다. 언제? 2월 달에 수확해. 2월 달에 비싸거든. 감자값이. 그래서 요즘에는 이 겨울 재배를 많이 합니다. 감자가 2월 달에 최고 비싸. 왜 2월 달에 비싸냐? 우리나라가 없는 게 아니고 미국산 감자가 안 들어와 그때. 미국산 감자가 안 들어와 이때. 12월에 심으라는 거야? 아니 12월에 심으면 대간디요. 7월에 심어야지.
지금 심어도 돼요. 지금 7월부터 8월 이때 심는 거예요. 7, 8월에 심어가지고 12월 달이 되잖아요. 그러면 12월 달 되면은 위에가 꽃이 되질 거 아니에요. 그냥 놔둔다니까. 안 캐고. 예, 안 캐고 그냥 놔뒀다가 2월 달에 캐는 방식. 여기 우리나라에서만 특이하게 하는 거예요. 이때 왜 2월 달에 감자값 최고 비싸? 2월, 3월 달에. 그때는 미국 감자가 안 들어와. 네, 하우스에서만 하는데, 요때 보통 한 가마에, 한 박스에 막 8만원 한다. 막 감자 엄청 심어, 2월, 3월. 야, 감자값 올해 기가 막히구나. 그러고 막 엄청 8만원짜리 사다 심네. 6월 달에 수확을 딱 해. 8,000원대. 8,000원이라도 그나마 다행이죠. 올해 3,000원씩 했나? 이렇게 따져봐요. 우리 이 종잣값이 비싸면은 뭐든지 종잣값이 비싸면 하지 마세요. 종잣값이 비싸면 수확할 때는 싸. 종잣값이 비싸면은. 예, 종잣값이 비싸면 수확할 때는 싸요. 그렇기 때문에 종잣값이 3만 원 넘어간다 그러면 심지 마요. 감자는. 예. 자, 감자는 특이해요. 감자는 3월 달에 심어서 보통 3월, 4월 이때 심죠. 이때 심어서 6월, 7월 이때 수확을 하거든요. 이 감자가 언제 클 것 같아? 감자는 내가 얘기해 준 것 같은데. 감자는 크는 알이 굵어지는 시간이 며칠? 여기도 안 했구나. 다른 데도 했구나. 감자는 6월달 초부터 알이 커져요. 그전에는 알이 하나도 안 커. 온도가 올라가야, 그렇게, 쟤는 전부 알은 맺혀 있어요. 요만하게. 이제 여기 동 자라면서 막 자라고 막 할 때, 감자는 알은 전부 맺혀 있다가 안 커. 그리고 6월달이 되면은 그때부터 20일 동안 딱 큽니다. 20일 동안. 얘가 20일 동안에 딱 커요. 그렇죠. 이때 그래서 뭐를 줘야 되냐? 물을 잘 줘야 돼, 물. 두 번째, 이거 꼭 주셔야 돼. 근데 우리나라가 6월 달에 겁나 가물어. 그러니까 6월 달에 꼭 물을 주셔야 되고, 두 번째, 꽃을 따줘야 돼. 꽃 제거하면 양분이 골로 다 뺏겨버려. 꽃으로. 그래서 꽃을 제거해주고 물을 줘야 돼. 꽃 제거하고 물 줘야 돼. 무조건. 이거는 의무예요, 의무. 요거 안 하면 감자가 밑이 잘 안 들어. 물을 너무 또 많이 줘도, 그리고 감자는 퇴비를 너무 많이 넣어도 안 돼요. 피었을 때 따주는 거예요? 몸을 줬을 때? 편한 대로 내가 시간 날 때. 꽃이라고 보이면 따버려야지. 그걸 뭐 폈을 때, 뭐 몽골이 졌을 때 그걸 따지나. 문제는 안 생겨요. 잘 기른 거예요. 잘 길러서 꽃이 안 피는 거예요. 아니 그럼 꽃대 이렇게 올라올 때 그냥 따줘. 예, 그래도 돼요. 예. 꽃대 올라올 때 따도 돼. 예. 그래서 감자는 무조건 물하고 꽃 핀 다음에 꽃이 올라가, 꽃대가 올라가 꽃이 딱 폈다 그러면 무조건 꽃을 제거하고 물 줘야 돼요. 꽃 제거하면서 물을 줘야 된다 생각해 하셔야 돼. 이 감자는 그래도 퇴비를 많이 넣는 게 아니에요, 퇴비를. 감자는 퇴비를 많이 넣으면은 감자가 많이 썩어. 그리고 군뱅이가 많이 생겨갖고 감자를 다 파먹어. 얘는 그래서 여기 보면 있을 거예요. 뭐 넣으라고 있나 가서 보자 한번. 감자는 여기 있다. 퇴비를 이렇게 많이 달았잖아요. 이거는 기본적인 거, 기본으로 책자에 이렇게 나와 있어. 이렇게 주라고. 이렇게 주라고 나와 있어. 여기까지 주라고 나와 있는데 내가 이것은 여기다가 책자에 안 나온 거 내가 여기다 붙여준 거예요. 감자는 유황을 좋아하니까 염화가리 주지 말고 황산가리 주라고. 네, 감자는 황산을 겁나 좋아합니다. 그래서 황산가리를 주셔야 돼. 다른 거 특이점이. 밑거름으로 황산가리 주시면 돼요. 그러면 감자가 훨씬 맛있어. 그리고 쪄놓으면은 껍질이 싹싹 갈라져. 예. 요거 황산가리를 줘야만 껍질이 싹싹 갈라지지. 요거를 안 주니까 이 염화가리로만 얘를 키우면 안 돼, 감자는. 황산가리를 줘가지고, 그래야 감자도 더 커져.
감자가 황산을 좋아하거든. 유황을 좋아해. 감자가. 유황을 좋아하는 게 몇 가지 있습니다. 유황을 좋아하는 게 몇 가지 있어. 식물 중에. 뭐 양파. 유황 엄청 좋아해, 걔도. 예. 마늘. 예. 마늘은 칼슘도 좋아하지만 유황도 좋아해. 특이한 놈이요. 예. 고구마도 황산가리 주는 게 좋습니다. 고구마도. 아니 그러면 건강이 안 나게. 여기서 가르쳐 줬잖아, 이거. 퇴비를 조금 내고 용성인비하고 이 황산가리 주면 돼요. 근데 우리나라는 우리나라 사람들처럼 용성인비를 잘 안 내는 사람들을 예. 예. 그러니까 퇴비는 꼭 여기도 보면은 이 글씨를 좀 잘 봐야 돼. 왜냐면 잘 썩은 퇴비 발효가 잘 된 거를 줘야 되는데 꼭 요걸 안 주고 일반 퇴비 줘. 그러니까 이거는 내가 가르쳐 줄게. 이제 고구마를 쉽게 재배하는 방법. 퇴비를 주면은 잘못하면 나중에 조금 발효가 덜 된 거는 속에서 발효돼갖고 가스도 올라오고 나중에 군뱅이 생겨갖고 감자가 막 구멍 뻥뻥 뚫려. 그러니까 요거 얘는 밑거름으로 황산가리랑 용성인비랑 그 다음에 요소랑 붕소랑 이렇게 내놓은 다 내가지고 퇴비는 유박을 심고 나서 위에다 주세요. 예. 근데 이게 비닐이 씌었잖아. 비닐이 씌잖아. 비닐이 씌니까 그냥 비닐을 보통 이제 감자를 하려면 이게 아주 지랄이거든. 비닐이 꼭 씌어야 되니까 감자는. 예. 그래서 많이 못 하거든요. 그러면 이렇게 해갖고 구멍 뚫을 구멍 뚫어 흙 덮을 때 옆에나 조금씩 놔주면 돼. 차라리 그게 나아요. 그래야 군뱅이가 안 생겨 덜 썩어. 퇴비 잘 썩어. 퇴비 주면은 맨 구덩이 생기고, 예, 퇴비 넣어갖고 감자 잘 키운다는 사람은 별로 못 봤어. 그 사람들 퇴비 쬐끔밖에 안 냅니다. 차라리 요소, 복합, 용성인비, 황산가리 이걸로 내셔야 돼. 예. 아니면 유박을 나중에 여기 위에다 주든지. 예. 그렇게 줘가지고 키우면 덜 썩어요. 예. 감자는 사실 쉬워. 감자차는 쉬운 게 없어. 비닐 씌워서 심어 놓으면 되니까 올라오면 흙만 덮어주면 되거든. 그래서 많이 심어. 그래서 싸지는 기운. 감자가 너무 쉬워. 자, 감자는 덩어리가 뿌리일까요? 줄기일까요? 여기는 그래도 학교에서 좀 배웠구만. 대학교 다니면서 여기 학교 나오면서 배웠어. 기술센터에서. 줄기입니다. 줄기. 네. 감자는 줄기. 감자는 줄기고 고구마는 뭐예요? 그렇죠. 고구마는 뿌리입니다. 뿌리가 굵어지는 거 고구마, 줄기가 굵어지는 거 감자. 예. 요 두 가지는 자, 밥을 대용할 수 있어. 밥. 식량을 대용할 수 있는 식물이라고 해가지고, 예. 와, 이거 겁나게 우리 공부 많이 하셨나봐. 내가 얘기해줬나, 역시? 아, 그랬나? 예. 식량을 대신할 수 있다 해가지고, 식량을 먹으면 배부르다 얘기예요. 옛날에 없을 때, 쌀벌이 없을 때. 그래서 구황식물이다. 그럽니다. 예. 예. 그리고 공부 열심히 하신 분이요. 잘 아시잖아요. 예. 그래서 구황식물 얘기는 들어봤죠. 예. 여러 구황식물이 식량 대신에 배고플 때 우리가 예, 배고프니까 뭐라도 먹어야 되잖아. 그리고 배가 불러져. 이게 구황식물이에요. 그게. 그것 보고 구황식물은 배불러지는 것 보고 쉽게 얘기했을 때 뭐 구황식물의 뜻을 몰라. 내가 그냥 구황식물 하면은 우리가 옛날에 배고플 때 쌀이 없고 보리가 없으니까 감자 쪄먹고 고구마 쪄먹었구나. 이게 생각하면 돼요. 이게 구황식물입니다. 자, 그러면 감자는 20일만 커. 20일만. 그렇게 20일만 관리 잘하면 돼.
감자 촬영 쉬운 게 없어. 감자는 20일만 관리하면 돼. 20일만 물 잘 주고. 예. 꽃 피면서부터. 그전에는 가만 놔둬도 병도 없어, 잘. 솔직히, 얘는. 옆집, 지나가다 꽃 폈으면 그때부터 하면 돼요. 옆집 거 꽃 폈으면, 우리 거 꽃 안 피면 옆집 거 꽃 폈을 때부터 물 줘. 예. 물 관리를 그때부터 하셔야 돼. 근데 그때가 최고 또 가물어, 우리나라는. 예. 그러니까 원래는 감자는 원래 최소 20배는 나와야 돼. 감자 이거 한 쪼가리 이렇게 심었잖아요. 이거 심으시면 감자가 20개 나와요, 20개. 20배가 나와야 돼. 근데 우리는 일반적으로 보통 10개밖에 안 나와, 10개. 그런 농사를 겁내 못 짓고 보통 짓는 사람이 10개. 옆집에는 물을 자주 주더라고요. 근데 저희는 물을 한 번도 안 줬더니 진짜 그 집에는 감자가 이만한데 우린 요만해. 그쵸? 그렇게 물 줘야 된다니까. 예, 그렇게 물을 줘야 되는겨. 그리고 내가 그랬잖아요. 감자는 처음에 열렸을 때 한 30개 정도가 달려요. 30개가 달려있어. 30개가. 30개 달려있다가 20일 동안 요 위에 거부터 커. 요놈부터 커, 막. 이렇게. 막 커. 물을 하나도 안 줬다 그러면 요놈만 커. 물을 좀 많이 줬다 그러면 또 요놈까지 커. 예. 예. 그러고는 비벼 관리도 해줘야 돼요. 꽃을 잘 제거했어. 꽃 제거를 잘 했어. 꽃 제거. 꽃을 잘 따졌어. 그럼 요놈까지 커. 예. 그래서 감자 농사 잘 짓는 분들은 감자 하나 가지고 감자 하나를 2번 쪼개잖아요. 한 번 쪼개고 또 2번 쪼개는 분도 있고 한 번 쪼개는 분도 있잖아요. 그러면 벌써 몇 개예요? 감자가 몇 개 나와? 한 박스 사갔는데 수십 박스. 예. 감자는 이 반 딱을 쪼개서 심은 이 하나에서 20개가 나와야 돼요. 20개. 예, 요만한 거 정품. 조림용 말고 조림용 물 생전 안 주면 전부 조림용만 나와. 근데 사람들 그래 조림용이 비싸다고. 조림용이 비싸지 그 쬐끄만 거 다 주워 담으려고 해봐. 하루 종일 주워 담아봐. 한 박스도 안 되는 거. 그게 비싸. 조림용은 따로 있는 줄 알았더니 아니에요. 아 여기 그 아산에 가면은 종자 보급소가 있어요. 전 세계에서 이제 여기 이제 감자 시종자 시감자 네. 시감사 생산 세계 1위 어디게요? 시감자 생산 세계 1위 강원도. 아니 전 세계에서 네, 전 세계에서 시감자 이렇게 감자 종자죠. 종자 생산 이 세계 1위가 우리나라입니다. 우리나라. 그거 내가 사진을 이따 한번 보여줄게요. 양액 형태로 물에다 담궈가지고 감자 씨만 진짜 그 조림 감자 있잖아요. 그거보다 더 작아. 요만 사가에 한 200개 달립니다. 하나에 나무 하나에. 그렇게 우리나라 개발을 해갖고 생산을 내네요. 예. 그래서 시감자 엄청나게 나옵니다. 우리나라에서 수출을 엄청 합니다. 시감자는. 예. 그런 기술이 있어요. 수경재배라고 시감자 수경재배를 해갖고 인터넷 검색해봐. 시감자 수경재배하면은 나와요. 그 기술이 세계 특허도 걸려있어. 하고 외국 놈들이 못해. 예. 재밌는 사실 하나 가르쳐줄까요? 외국 놈들이 그 특허 걸어놓으면 못해. 근데 일본 애들이 우리나라 옛날에 그 딸기를 일본 걸 심어서 특허료 해갖고 막 겁나 달라 했거든. 그런데 우리나라 그래서 이제 설향을 만들었어요. 설향이랑 딸기를 만들었어요. 근데 요즘에 우리나라에서 최고 핫한 품종이 있어. 정말 핫한 품종. 엄청나게 심어 포도 농가에서. 혹시 들어봤나? 청포도 중에서 사 먹으신 분이 있을 건데 샤인머스켓이라고. 예. 요게 어디 거냐면 일본 애들이 만든 거예요. 샤인머스켓이 일본에서 만든 건데 일본 애 새끼들이 설마 이놈 누가 갖다 먹으려고 누가 갖다 이거 심으려는 뒤에 그러고는 특허
특허 등록을 안 했어. 특허 등록을 몇 년 동안 안 했냐? 원래 6년을 안 하면은, 특허 등록을 6년 동안 안 하면은, 너희들이 특허료 받을 의향이 없구나. 그래 국제적으로 인정을 해버려. 그 7년째 우리나라 들어오기 시작했어. 7년째. 7년째 한국을 딱 들어오기 시작해갖고, 한국에서 7년째, 들어오기는 5년 전부터 들어왔나 보다. 5년, 일본에서 만들어갖고 한 5년 만에 들어오기 시작해갖고, 지금 7년인가 8년 됐는데, 얘네들 특허료를 안 내가지고 우리나라에서 그렇게 많이 심었는데, 특허료를 달라고 못해. 일본 애들이 이걸 제소 걸었어. WTO에. 웃긴 놈들이야. 저기네들 안 해놓고 달래. 예. 그래서 WTO에서 또 질겨, 그 놈들은. 오늘 아침에가 나왔더만 지소미야, 어쩌고. 그런 얘기 하면 좀 그러니까. 여튼간에, 일본에서 만든 샤인머스켓인데, 일본에서 특허료를 못 가져갑니다. 예. 이런 게 있어. 그래서 우리나라 이 시감자를 특허를 걸어놨어. 외국에서 이거를 알아, 어떻게 하는지. 아는데도 못해. 특허를 내가 줘야 되거든. 예. 그래서 전 세계에서 시감자 생산은 1위가 우리나라입니다. 시감자, 감자 큰 거 말고. 중요한 게 요거를 가져가서 심어갖고 우리나라 다시 수입으로 들어갑니다. 예. 감자 자급률이, 감자 여러분들 막 겁나 싸죠? 비쌀 때는 비싸고, 감자 자급률이 5%입니다, 5%. 95%는 수입이에요. 여러분들, 솔직히 식당 하시는 분, 아무도 없구나. 식당에서 감자 쓰면요, 거의 미국 거 써요. 거의. 집에서 하는 건 조금 이렇게 심어가고 그때만 나오지. 6월달에, 5월달, 6월달만 나오잖아요. 나머지는 다 수입이야. 감자가 얼마 우리나라 많이 쓰는데. 근데 수입해온 감자하고 우리나라 거하고 똑같아. 아니요. 좀 틀리대요. 음식점 하는 사람들이 그 수입 감자를 쓰는 이유가 그 붓거나 그랬을 때 특히 안 물러져. 우리나라 거는 이게 우리나라 사람들 그냥 짜서 먹는 용이다 보니까 이게 좀 부드럽거든요. 걔네들 거는 우리나라 가을 감자가 틀려요. 가을 감자가 그런 감자예요. 가을 감자가 좀 딱딱한 감자거든요. 안 부셔져. 예. 그런 감자가 많이 들어. 그래서 식당 가시는 분 그걸 많이 써. 오븐에 구워서 예. 예. 맞아요. 그런데 그것 때문에 그러는데 그래서 무당에 들어와요. 그리고 또 여러분이 마트 가면은 무슨 칩 겁나게 많잖아. 예. 엄청나게 많죠. 그 중에서 국산으로 만든 건 몇 개 안 돼요. 몇 개 있어. 왜 그래? 아예 없진 않고 몇 개 있어. 국산 걸로 만든 건 몇 개 있어요. 예. 한 2가지가 있어, 2가지. 예. 그래서, 감자도 사실 수입을 엄청나게 많이 합니다. 예, 감자도 많이 하고, 예, 그렇기 때문에 여러분들 국산 감자 많이 사서 드시고, 예, 그런 게 좋습니다. 예. 그 다음에, 감자는 여기도 보시면은, 요거는 뭐 다 똑같을 거예요. 이거는 전부 아시는 얘기예요. 뭐, 감자 뭐 싹을 완전 묻히도록 덮은다. 이거 보면 또 중요한 말이 한마디 있을 건데. 이거 참, 이거 잘해야 돼. 감자 싹이 꼭 잘못하면은, 비닐 속에서 타 죽어. 그렇죠? 예, 못 꺼내 놓으면 죽어버려. 그러니까 여러분들이 매일 아침마다 저녁마다 감자밭을 가야 돼. 싹 올릴 때까지. 하루에 2번씩. 그래갖고 감자 싹을 꺼내줘야 돼. 예, 그거 안 꺼내주면은, 예, 타 죽어, 그래요. 그래도 타 죽지요. 그리고 그래서 감자 비닐은, 여기 보시면은, 내가 비닐은, 감자 사실 이렇게 심으면은, 이 비닐로 심으면 잘 안 좋아. 까만 걸로 하면. 싹이 어디서 올라오는지 몰라. 아이, 그거는 어쩌다 눈이 좋으면 눈에 뵈지. 이 넓은 밭에 가서 찾으려고 하면 그거 보이나? 요것도 이게 이렇게 말고 가운데가 이렇게 투명한 거 있죠. 예, 가운데 투명한 거. 그래야 감자가 싹이 나오는지 금방 눈에 뵈지. 예. 그걸로 하셔야 돼. 이 비닐로 이 까만 걸로 해놓으면 잘 안 보입니다. 예, 감자는. 자, 감자 캐놓은 거예요. 예. 감자를 심을 때 눈이 많으면
네 쪽 내도 돼요. 눈이 많은데도 예. 눈만 있으면 되죠 무조건. 눈이 하나만 있어도 돼. 근데 하나 건 약해. 그래서 원래 그 시감자 생산하잖아요. 그 요만하거든요. 요 정도 크기인데 요 정도 크기를 그냥 심어요. 온거 통째. 예, 거기는. 예, 그 시감자 그대로 심게 쪼개지 않고. 근데 우리나라는 크잖아. 큰 거를 쪼개서 심는 거예요. 그래서 쪼개서 심을 때 시골에서는 원래는 쪼개고 그냥 여러분들 다 그냥 막 갖다 심죠. 안 돼요. 말려야지. 소독을 해야지. 제도 소독하잖아요. 보통 이제 재로 하죠. 이 시골에서는 재로 많이 해. 재. 볏짚 태워가지고 그 재에다가 볏짚을 태워가지고 그 재를 좀 식힌 다음에 제발 그 뜨거운 데다 하지 말고 좀 식힌 다음에 거기다가 이렇게 묻혀도 되고 그냥 약 사다가 해도 돼. 약 사다가 하는 게 좋아. 편해. 아 우리는 그거 자르자마자 예. 살균제 물에 타가지고 거기다 담그어도 되고, 예, 가루로 된 거 뿌려도 되고, 예, 예, 그렇게 해도 되고, 원래 그렇게 한 다음에 또 바로 심으면 안 돼. 아이, 후라다는 토양소독제고, 여튼간에, 그렇게 가루약을 묻혀가지고, 이건 그 소독약이 여러 개가 있어. 그러니까 아무거나 사다 하면 돼. 그러니까 오늘 말려야 돼요. 말리는 게 좋습니다. 감자를 말려야 예, 하루 말려, 하루. 오늘 쪼개갖고 그걸 묻혔어. 그럼 하루 좀 그늘에다 좀 말려, 제발. 묻혀서요. 예. 그냥 심으면 잘 썩어. 왜 그러냐면은, 그나마 여러분들 감자를 그냥 심으면은, 그나마 이거 테이프 안 넣고, 분명히 사장님은 테이프 조금 내고, 그냥 심었을 거예요. 그러니까 감자가 잘 나와. 테이프를 조금 많이 넣잖아요. 그래서 내가 테이프를 많이 넣지만, 내가 얘기를 해도 쪼개갖고 꼭 그냥 심는 사람도 있어. 막 밭에서 가서 쪼개면서 심어. 예, 밭에서 쪼개면서 심어. 이렇게 되면 어떻게 하냐면은, 이 고자리파리가 이 감자를 겁나게 좋아해. 이때 파고 들어가 버립니다. 먹으러. 작은가 있다가도 감자 냄새 나면 여기 와. 예. 그래서 그거를 파고 들어가 무조건. 그부터 감자부터 먹거든요. 그렇게 대비를 많이 넣지 말라는 이유가 내가 그것 때문에 그래. 대비를 좀 넣었으면 무조건 말려야 돼. 소독제도 살균제도 하지만은 잘 말린 다음에 하셔야 된다 이게. 말린 다음에 심으시면은 봐 이렇게 나왔잖아. 얼마나 잘 나왔어. 아, 저기 그 싹을 어. 이게 자르잖아요. 어. 싹이 좀 자르면 단면이 밑으로 가요. 싹이 잘라먹으면 싹을 내가 그거 물어볼 줄 알았어. 다 사람들마다. 그러니까 제가 이제 그래서 말리라고 했잖아요. 지금 쪼갠 사람들이 그 고자리판에 이렇게 못 오게 하려고 거꾸로 심어. 위로. 그래야 얘가 더 안전하니까 위로 이렇게 심거든, 거꾸로. 그래도 나긴 나, 이렇게 나서. 나긴 나요. 거꾸로 이게 지가 다 올라오면서 다 나. 근데 얘는 내가 그랬잖아요. 뿌리 식물이 아니야. 줄기 식물이지. 자, 이렇게 심었는데 여기가 싹이 있어. 예, 그럼 이렇게 나요. 나긴 나요. 이렇게 또 뿌리면서. 이렇게 납니다. 자, 이렇게 나. 여기서. 어떻게 더 잘 클까요? 그래. 누구 말은 이게 더 잘 되는데 양분이 여기서 흘러내려가고 밑으로 내려가고 개똥 같은 소리 하고 있어요. 예. 원래 그렇게 이렇게 내가 그렇게 하는 얘기요. 이거는 박사님들이 하는 얘기고 농사꾼들은 이렇게 심네. 그러니까 내가 그 말리랬잖아. 이거를 좀 말려. 하루만 말리면 여기 딱 말라 삐뚤어져 갖고 좋아. 이거는 쪼개면서 막 바로 심어 갖고 여기가 굳어지지가 않았어. 그래서 병균이 침투할 가능성이 있기 때문에 밑으로 안 심고 위로 이렇게 해 갖고 심는데 솔직히 농사 짓는데 만평 감자 심잖아요. 거꾸로 심어봐. 그러면 이렇게 심었다가는 감자 반도 안 나. 싹이 요만큼씩 난 건 다 떨어져 버려. 싹이 떨어져 버리지. 싹이 거꾸로 심었는데 싹이 끊어져 버리지. 근데 저번에 박사님은 저렇게 심어야 감자가 깊이 배겨가지고 그리고 저기 파란 이게 뭘까 겉으로 나오는 감자가 없고 파란
아, 그러니까 아니 그 원리는 그렇게 박사님들은 맞다니까. 근데 농사꾼들은 농사 짓는 사람이요. 그러면 감자를 볼까요? 감자 이거 사진 어디 있어? 난 농사꾼적으로 얘기하는 거예요. 감자가 싹이 어떻게 나 있냐면 한번 볼까요? 이렇게 싹이 났어. 아, 이거 좀 안 났네. 싹이 어디 갔어? 이렇게 싹이 났어. 예. 싹이 났어. 이거 거꾸로 꽂으려고 하면 어떻게 되겠슈? 당연히 부러져 불지, 싹이. 예, 다 부러지지. 그러니까 또안 나와요 거기서? 나오긴 나오는데 겁나 늦게 나와. 안 나올 확률이 더 많고. 예. 그러니까 이거 거꾸로 심는다는 원리 자체는 맞는데, 농사 짓는 사람들 입장에서는 차라리 잘라가지고 하루 말려갖고 이렇게 심는 게 더 안전하다는 얘기요. 예. 그러니까 원리학적으로는 이게 맞아. 그런데 심어봐. 박사님 와서 한번 농사 지어보라고 해봐. 이렇게 하고 싹 다 부러지면 마누라한테 뒤지게 뚜드려 맞아. 어떻게 심었길래 씨발 싹 안 나오냐고. 이론은 맞는데 예. 우리는 그 싹이 나중에 뿌리가 된다고 생각하고 밑으로 눈이 다 떨어지잖아. 아니 이거 거꾸로 심으면 눈 다 떨어져요. 나도 해봤어. 감자라도 많이 심어봤시오. 예. 얼마나 위험한데 싹 나쁜 거는 싹 안 났을 때 아니 저단 거야 잘 나다 싹 안 나고 이 상태로 아까 봐 요거 이런 걸로 심으면 괜찮을 수 있어. 이렇게 싹 없을 때. 자, 싹 없을 때는 그렇게 심어도 돼. 아무렇게나 꽂아도 돼. 그런데 요렇게 초등학생들한테 갖다가 중학생들한테 심으라 하잖아요. 어떤 놈은 세워서 심는 놈도 있고 어떤 놈은 눕혀서 심는 놈, 어떤 놈은 거꾸로 꼬라박은 놈도 많아. 이게 싹 없을 때는 근데 이게 여기도 그래서 내가 사진을 좀 말라 삐뚤어진 것 같았죠. 이놈은 더 말랐고 이놈은 조금 덜 말랐네. 예. 조금 말라 삐뚤게 해갖고 심으시면은 훨씬 더 나아. 그래서 이거 거꾸로 심나 이렇게 심으나 여러분들 얘는요 지가 살아야 돼. 작물은 지가 살아야 될 목적이 있어. 아니 어떻게든 살아야 될 거 아니야 감자가. 뿌리가 여기 줄기가 그러면 그렇다고 여기다가 위에다 타고 얹어놓나? 푹 꽂죠. 푹 꽂자니요. 다 깊이 들어가면 타네. 제발 싹 눈 안 틀어지게 눈 안 털리게 싹 잘 나오게 심는 게 대빵이요. 마누라한테 쫓겨나지 말고요. 쉬었다 하겠습니다.